ง นะมามิ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัทโธ ปาปะกะโห โต สุปินัง อะกันตัง พุทธานุภาเวนะ วินัสสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตตะโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัทโธ ปาปะกะโห โต สุปินัง อะกันตัง ธัมมานุภาเวนะ วินัสสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัทโธ ปาปะกะโห โต สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ วิปัสสิสานะมัตโต จักขุมันตัสสะ สิริมะโต สิกขิสะปินะมัตโต สัพพะภูตานุกัมปิโน เวสสะปุสสะนะมัตโต นะหาตะกัสสะ ตะปัสสิโน นะมัตตุ กะกุสันตัสสะ มาระเสนะ ปะมัตติโน โกณะกะมะนัสสะ นะมัตตุ ภัมมะนัสสะ วุสีมะโต กัสสะปะสะ นะมัตโต วิปะมุตตัสสะ สัพพะทิ อังคีรสัสสะ นะมัตโต สักกะยะปุตตัสสะ สิริมะโต โย อิมัง ธัมมะเตเสสิ สัพพะทุกขาปะนุทะนัง เย จะปิ นิพพุตา โลเก ยะถาภูตัง วิปัสสิสุง เต ชะนา อะภิสุนา มะหันตา วิตะสาระธา หิตัง เตวะมะนุสสานัง ยัง นะมัสสันติ โคตะมัง วิชชาจะระณะสัมปันนัง มะหันตัง วิตะสาระธัง วิชชาจะระณะสัมปันนัง พุทธัง วันโท วันทามะ โคตะมันติ ยะโต หัง ภะคินี อะริยายะ ชาติยา ชะโต นาภิชานามิ สัญจิจจะ ปานัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ โพชฌังโค สะติสังขาโต ธัมมานัง วิจะโย ตะถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตะถา ปะเร สะมาธุเปกขะโพชฌังคา สัตเต เต สัพพะทักขิณา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเข สัตตะ เทสะเย เตจะตัง อภินันทิตวา โรคะมุจจิงสุ ตังคะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เขลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินาติ จะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคะหัตถะกิเลสะวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา สักกัตตั๋ว พุทธะรัตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เตวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตตั๋ว ธัมมะรัตะนัง โอสะถัง อุตตะมัง วะรัง ปะริระหุปะสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุปัททวา สัพเพ พยา วุปะสะเมนตุ เต สักกัตตั๋ว สังฆะรัตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุปัททวา สัพเพ โรคา วุปะสะเมนตุ เต นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชะยะมังคะลัง อัตถิอุณัสสะ วิชะโย ธัมโม โลเก อนุตตะโร สัพพะสัตตะหิตัตถายะ ตัง ตวัง กัณหาหิ เทวะเต ปะริวัชเช ราชะทัณเฑ อะมะนุสเสหิ ปาวะเก พะยัคเข นาเก วิเส ภูเต อะกะละมะเนนะ วา สัพพัสสะมา มะระณา มุตโต ทัพเพตวา กาละมาริตัง ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา สุตตะสีลัง สะมาทายะ ธัมมัง สุจะริตัง จะเร ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา ลิขิตัง จินติตัง ปูชัง ธะระณัง วาจะนัง คะรุง ปะเรสัง เทสะนัง สุตวา ตัสสะ อายุ ปะวัตตะตีติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์โพชฌังคปริตร ยันตุนิมิตตัง วิปัสสิสสะ อัตถิอุณัสสะ วิชะโย สักกัตตั๋ว มนต์อันศักดิ์สิทธิ์เหล่านี้ จงมาปกป้องคุ้มครองรักษายังตนตั๋วข้าพเจ้าและญาติโยมหญิงจายทุกสารทิศ แม่นว่าได้จะตะลงโรคภัยไข้เจ็บ อันไหนอันหนักอันร้าย ตังนอกก๋ายในก๋าย กิ๋นยาหมอยาบ่หาย ขอพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ มนต์อันศักดิ์สิทธิ์ต่างๆ เหล่านี้จงมากำจัดโรคภัยไข้เจ็บ อันหนักอันร้าย ขอหื้ออันตรธานหาย หื้อมีสุขภาพก๋ายใจ๋แข็งแรง แม่นตนข้าพเจ้าและญาติโยม เดินตางไปเหนือใต้ตกออกไก๋และใก้ ขอเดินตางด้วยความปลอดภัย ไปก็มีชัย กลับมาก็มีโชค ปราศจากโรคาภัย อุบัติภัย อุทกภัย อัคคีภัย วาตภัย ภัยอันตรายต่างๆ อย่าได้มาก้ำมากาย มีความสุขกายสบายใจ๋ จ๋ำเริญไปด้วยสติปัญญา บ่ตั้งตั๋วต๋นอยู่ในความประมาท แม่นญาติโยมทำก๋านก๊าก๋านขายก็ขอหื้อก๊าแม่นขายคล่อง เจริญในหน้าตี้และกิจก๋านงานยิ่งๆ ขึ้นไป อายุ วัณโณ สุขัง พลัง กรมอุตุประกาศบอกตักเตือนระวังพายุโซนร้อนลูกเห็บฝนตก แต่นับตั้งแต่ตะวามาจ๋นเถิงปัจจุบัน 24 ชั่วโมง หนองตองไม่มีรายงานฝนตกแม้แต่เม็ดเดียว 24 ชั่วโมงหนึ่งวัน อาตมาและโยมอยู่ผ่านพ้นมาด้วยดี และต้องพ้นด้วยดีตลอดไป เถิง 120 ขวบเข้าพระวัสสา นับตั้งแต่กิ๋นข้าวงายจ๋นค่ำจ๋นมืดตะวานี้ ก็บ่ได้ออกวัดไปตี้ไหน อยู่เพียงแต่ในวัด รับญาติโยมมาทำบุญสุนตาน จ๋นค่ำจ๋นมืด ก็พักผ่อนมาจ๋นตราบบ่าเดี่ยวนี้ ต้องขออนุโมทนาต่อญาติต่อโยม ตี้ได้ทำบุญตักบาตรกับสามเณรใหม่ ตี้ออกรับบิณฑบาตกับญาติกับโยม ไปทุกสายเกือบทุกหมู่บ้านในตำบลหนองตอง ขอบใจ๋ต่อแม่จันอิน ปันแก้วเน่อ บ้านต้าควาย ตำบลหนองตอง คุณแม่ ได้น้อมถวายปัจจัยจ๋ำนวนอยู่ 600 กว่ากองบุญ บอกว่าขอเป๋นก้าน้ำก้าไฟ หื้อมีความสว่างไสว มีความร่มเย็นอยู่เย็นเป๋นสุข ก็ขออนุโมทนาต่อโยมแม่เป๋นอย่างมาก ยายสุข สุภาพันธ์ บ้านห้วยตึงเฒ่า ก็ได้ร่วมทำบุญฝากลูกหลานเหลนมา ได้ฮับแล้วเน่อ แม่ยายเน่อ ขออนุโมทนาเป๋นอย่างมาก ไว้ ณ โอกาสนี้ สุโข ปุญญัสสะ อุจจโย ก๋านสั่งสมบุญนำสุขมาให้ ปี้น้องญาติโยม ชีวิตคนเฮาทุกวันนี้ อยู่ด้วยบุญอยู่ด้วยกรรม ทั้งอดีต และทั้งปัจจุบัน คนเฮานั้นตี้ได้มาเกิดในโลกมนุษย์ ก็เพราะว่าเฮามีบุญ เฮาได้ฮักษาศีล ได้กระทำบุญมาอดีตชาติ บุญมันนักกว่าบาป เลยได้นำตั๋วตนมาเกิดในโลกมนุษย์ แต่บุญก็ดี บาปก็ดีนั้น ก็ยังตวยสนับสนุน อุปถัมภ์ ดลบันดาล เป๋นไปอย่างนั้นอย่างนี้ เฮาจะหันได้ว่า บางคนเปิ้นบุญนัก เปิ้นบุญหลาย ได้สร้างมาตั้งอดีต นักหนาปาปาน เปิ้นก็มาเกิดในตระกูลตี้มั่งมีสีสุข มีเงิน มีข้าว มีของ มีสัมปติ มีทุกสิ่งทุกอย่าง เรียกว่าเกิดมา ก็เกิดในตี้มีทรัพย์สมบัติ เฮาบุญบ่ปอนักปอหลาย เกิดมาในฐานะครอบครัวตี้ปานก๋าง อยู่ได้ บางท่านเฮาเกิดมาในตระกูลตี้ตุ๊กข์ยากอับจน นี่ก็เป๋นบุญตี้เฮาสร้างสมมา มันบ่ทัดเทียมกั๋น มันบ่เต้าเดียวกั๋น มันก็จึงได้รับผลอย่างนั้น ญาติโยมบางท่านอาจจะโต้แย้งในใจ๋ว่า ไม่จริง ไม่จริง ก็เปรียบเทียบหื้อฟัง เปิ้นก็มีสวนลำไย เฮาก็มีสวนลำไย มี 20 ต้นเต้าเดียวกั๋นกับเปิ้น แต่ 20 ต้นของเปิ้นจ่อดี ติดหน่วยติดผลดี หน่วยก็งาม ใหญ่ก็ใหญ่ ของเฮาก็ 20 ต้น มีบ่หล่อนผ่อนแผน จ่อพ่องบ่จ่อหลาย ใส่ปุ๋ยก็ได้ เยียะใดก็ได้ มีผลเหมือนกั๋น แต่บ่ลางข้างเส้ง บ่เหมือนกับเปิ้น ผลนั้นเปิ้นเป๋นปุกงามใบ้งามบอด ขายได้ราคาดี ของเฮาปุกมันบ่งาม มีก้าแมง มีก้าแตก สำหรับขายเมื่อเวลาตกต่ำ เปิ้นได้กิโลเป๋น 30-40 เฮาได้กิโล 2 บาท 3 บาท เนี่ย เปิ้นก็ลำไย เฮาก็ลำไย ทำไมมันหื้อผลบ่เหมือนกั๋น เปิ้นก๊าตั๋วก๊า เปิ้นขายตั๋วขาย เปิ้นขายยังได้กำไรดี คนอะหยังมาซื้อตี้เปิ้น เฮาก็ขาย อะหยังบ่ได้ขายง่ายๆ รอคนมาซื้อ ก๋ายไปก๋ายมา ผ่านไปผ่านมา ไปซื้อตี้เปิ้นเนี่ย นะ บุญมันบ่เหมือนกั๋น จำพวกนี้เปิ้นบอกว่าในอดีตชาติ จักทำบุญก็ใจ๋บ่แต๊ หื้อหน่อ หื้อหน่อ ตานดีกา บ่ตานดีกา ใส่บาตรดีกา บ่ใส่ดีกา เอาเข้า เอาเข้า มัวกึ๊ดอยู่ฮะ ทำเหมือนกั๋น จะทำนัก ก็เสียดาย ได้ทำไปน้อย บางคนก็หื้อหน่อ หื้อหน่อ จักเข้าจักออก ทำดีกำ ทำดีกำ ทำสักกำ เปิ้นมาซื้อของต่ออยู่หั้นน่ะ เอาก็บ่เอา เอาเข้าเข้า จะไปผ่อตังหน้าก่อนเน่อ ไปตังหน้า ไปซื้อตังหน้าอะ ละเอาละหั้นไว้อะ ฉะนั้นมันเป๋นไปต๋ามตี้เฮาทำเฮาสร้างไว้ บางคนเกิดมา ห้อยเปี้ยเสียขา บ่สมบูรณ์ เป๋นคนมีสติปัญญาเบาเต่าตุ่น บางคนเกิดมาปัญญาเฉลียวฉลาด เพราะเปิ้นได้สร้างสติตั้งมั่น มีจิตใจ๋ตั้งมั่นมาหลายภพหลายจาติ ปัญญาเปิ้นจึงเกิดขึ้น เป๋นคนกึ๊ดเร็ว ฉะนั้นญาติโยม บุญตี้สร้างสมมานั้นน่ะ มันก็นำความสุขมาหื้อ แต่ว่านำมาจะมากหรือน้อย อยู่ตี้ก๋านกระทำของเฮาในอดีต ฉะนั้นญาติโยมเมื่อฮู้อย่างนี้ก็ทำไป แต่ตุ๊เจ้าบอกเตือนสติตลอดว่า ทำต๋ามพอตี้จะทำได้ เพื่อมันมีความสุข บ่ใจ้ทำแล้วมีความตุ๊กข์ ทำแล้วเป๋นหนี้เป๋นสิน อย่าไปทำ ทำแล้วหื้อจิตสบายสบาย นี่ฝากไว้กับญาติกับโยม วันนี้กิ๋นข้าวงายแล้ว ก็จะไปตี้วัดก๋ำแปงงาม วันนี้ทางเจ้าภาพมูลนิธิร่วมกตัญญู เปิ้นจะมาตานอาคารโรงเรียน จะมาเปิดป้ายวันนี้ แล้วก็จะได้ไปเจริญพุทธมนต์พร้อมกับพระสงฆ์องค์เจ้า กิ๋นข้าวงายวันนี้ แล้ววันพรุ่งนี้คณะสงฆ์อำเภอหางดง จะแห่ต้นขวดตาลเข้าไปร่วม พื่อหากองทุนสร้างโดมต่อไป จึงขอเจริญพรญาติโยมทุกท่านไปร่วม เอาละ วันนี้ปอดี อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ ทางสายเอกดำเนินรายการโดยพระประชานาถมุนี เจ้าอาวาสวัดดอนจั่น เจ้าคณะอำเภอกัลยาณิวัฒนา จังหวัดเชียงใหม่ ท่านมีธรรมะเมตตากล่าวธรรมะดังนี้ เราจะเห็นได้ว่าสุขกับทุกข์เนี่ย มันเป๋นอำนาจตี้มันอยู่แฝงในตั๋วเรา จริงๆ แล้วสุขไม่มี ทุกข์มันไม่มี แต่เรากำหนดขึ้นเองว่ามีสุขมีทุกข์ มันจึงรู้ มันจึงออกอาการว่าสุขแบบนี้ ทุกข์แบบนี้ เนี่ย พวกเราต้องพิจารณา สุขก็ดี ทุกข์ก็ดี เกิดขึ้นตั้งอยู่ดับไป เปลี่ยนแปลงและแปรสภาพไปตามกาลเวลา พวกเราต้องพิจารณา มีสติ ใช้ความอดทนให้มากที่สุดนะ ศรัทธาญาติโยมทั้งหลาย พวกเราต้องมีสติในการดำเนินชีวิต ใช้ความอดทนในการพัฒนาแก้ปัญหา ในการประกอบอาชีพนะ พวกเราต้องพิจารณา ใช้ความอดทนเนี่ย ไม่มีเงินที่ชำระค่าเทอมให้ลูกให้หลานเนี่ย อดทนเอานิดนึง ไปต่อรองเอา เรายังไม่พร้อมที่จะเสียค่าเทอม เราไม่มีจะให้ค่าเทอม เราก็ไปต่อรองขอความช่วยเหลือเขา ผ่อนไปก็ได้ เนี่ย พวกเราต้องมีวิธีการ ทุกอย่างมันมีวิธีการแก้ไขหมด เนี่ย พวกเราให้เข้าใจ เนี่ย ทุกอย่างมันมีวิธีการแก้ไข มีวิธีการปรับปรุงเปลี่ยนแปลงได้ตลอดกาลเวลา เนี่ย พวกเราต้องพิจารณา สิ่งเหล่านี้เป็นสิ่งที่ประเสริฐ นะ เป็นสิ่งที่มีค่า เป็นสิ่งที่มีความหมาย นะ เป็นสิ่งที่มีคุณค่าที่สุดสำหรับชีวิตของเรา นะ จึงฝากให้พวกเราได้พิจารณา นะ การมีชีวิตอยู่บนโลกใบนี้ มันก็อยู่ยาก การเกิดมาเป็นคนมันก็ยากอยู่แล้ว นะ มันยากเพราะเราขาดปัญญา เราเป็นผู้ไม่รู้เพราะเราขาดปัญญา นะ เราไม่รู้ เราจึงอยู่ภายใต้สุขกับทุกข์จนหมดลมหายใจ ถ้าเราเป็นผู้รู้ เราจะไม่ตกอยู่ใต้อำนาจสุขกับทุกข์ เราจะไม่ตกอยู่ใต้อำนาจสิ่งที่เรารู้ ถ้าเราเป็นผู้รู้ ถ้าจิตของเราประกอบไปด้วยปัญญา สติกับปัญญา จิตเราจะอยู่เหนือสิ่งที่เรารู้ มันจะรู้ความจริง รู้ความไม่เป็นจริง สิ่งที่มันปรากฏอยู่ ณ ขณะนี้ เวลานี้ เนี่ย เพราะเมื่อเรามีสติ มีปัญญา เราจะไม่เชื่อใคร ไว้ใจใครได้ง่ายๆ เนี่ย พวกเราทั้งหลาย เราต้องมีสติในการดำเนินชีวิต อย่าไว้ใจใคร เราไว้ใจตัวเองยังไม่ได้ เราจะไว้ใจคนอื่นได้อย่างไร นะ เราไว้ใจคนอื่น เราจะเสียใจทีหลังอีก นะ ก็มีอีกจำนวนมาก เพราะไว้ใจ นะ ขอให้เราได้มีสติ อย่าไว้ใจใคร นะ เราต้องไว้ แม้ไว้ตัวเราเองยังไว้ใจตัวเองไม่ได้ เราควบคุมจิตใจเรายังไม่ได้เลย นะ เพราะฉะนั้นพวกเราไม่ควรไว้ใจใคร ทุกอย่างอยู่ภายใต้การเปลี่ยนแปลงให้เราเข้าใจ แต่ทุกข์ก็ทุกข์มาแล้ว สุขก็สุขมาแล้ว ไม่ใช่เพิ่งสุข ไม่ใช่เพิ่งทุกข์ ไม่ใช่เพิ่งประสบปัญหา ปัญหาทั้งปัญหาเราก็ประสบมาแล้วทั้งชีวิตเรา เราก็แก้มันให้หมดแล้วมันก็ผ่านไป ให้เราคิดเช่นนั้น แต่พวกเราต้องมีพิจารณา การมีชีวิตอยู่บนโลกใบนี้ ต้องพึ่งพาธรรมะเท่านั้น ถ้าเราพึ่งพาธรรมะเท่านั้นแล้ว เราจะได้เห็นความจริงของธรรมะ เราจะได้รู้เรื่องความจริงของธรรมะ เพราะฉะนั้นธรรมะว่าด้วยเรื่องความเป็นจริงให้กับชีวิตของเรา ให้เรารู้เรื่องความจริง เช่น เกิดก็เป็นทุกข์ แก่ก็เป็นทุกข์ เจ็บก็เป็นทุกข์ ตายก็เป็นทุกข์ นี่แหละคือมันเป็นสิ่งที่มันเป็นภาระ มันเป็นปัญหาของคนทุกๆ คน ไม่มีใครพร้อมที่จะแก่ จะเจ็บ จะตาย เราจะแก่จะเจ็บจะต๋าย ไม่มีใครอยากจะอยู่ใต้อำนาจมัน แต่พวกเรา แต่มันก็เป๋นไปไม่ได้ หนี ไม่มีใครหนีมันได้ ความแก่ ความเจ็บ ความต๋าย เราหนีมันไม่ได้นะ พวกเราทั้งหลาย เรามีสติ เรามีปัญญา เราจำเป๋นต้องเข้าใจ๋มัน เมื่อเราเข้าใจ๋มันแล้ว เราก็สามารถมีชีวิตอยู่ได้ นะ สามารถมีชีวิตอยู่ได้เป๋นปกติ เราต้องพิจารณาว่าชีวิตของเรา ชีวิตของเรานั้น มันก็ถือว่าต้องพึ่งพาธรรมะนี่แหละ เป๋นตัวนำพาชีวิตของเรา จิตเรามีธรรมะ จิตเรามีสติก็มีปัญญาแล้ว มันจะเห็นความจริงนะ เห็นความจริงนะ ตี้บอกว่าเกิดก็เป๋นทุกข์ แก่ก็เป๋นทุกข์ เจ็บก็เป๋นทุกข์ ต๋ายก็เป๋นทุกข์ บุคคลตี้มีสติมีปัญญา เกิดก็ไม่มีค่า แก่ก็ไม่มีค่า เจ็บก็ไม่มีค่า ต๋ายก็ไม่มีค่านะ เพราะฉะนั้น เพราะมีค่า เพราะเราไม่ให้ค่ามันนะ เราไม่ให้ค่ามัน มันก็ไม่มีค่า ถ้าเราให้ค่าสิ่งไหน สิ่งนั้นก็ทำให้เราเป๋นทุกข์ เพราะฉะนั้นเราไม่ต้องให้ค่าสิ่งใดทั้งสิ้น เรามีสตางค์เนี่ย เอาไปซ่อนแล้วดี ซ่อนอย่างดีก็ยังถูกขโมยอยู่นะ พวกเราพิจารณาดู ของอันมีค่าเนี่ย ไม่ควรเอาไว้ที่คนควรสงสัยนะ จ๋ำไว้เลยว่าของอันมีค่าไม่ควรเอาไว้ที่คนควรสงสัย เราเอาของที่มีค่าเอาไว้ที่ไหนก็ได้ที่คนไม่สงสัยน่ะ ดีที่สุด ให้เรามีสติพิจารณา ให้เรามีปัญญาในการแก้ไขชีวิตของเราในแต่ละวัน แต่ละวันนั้น เราต้องพึ่งพาสติกับธรรมะนะ อดทน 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 ชนะสำเร็จ ให้เราท่องทุกวัน อดทนชนะสำเร็จ อดทนชนะสำเร็จ ที่ไม่สำเร็จเพราะไม่อดทน ให้คนทุกคนเข้าใจ๋ฟังนี่แล้ว ให้ท่านเข้าใจ๋ว่าอดทนชนะสำเร็จ ที่ไม่สำเร็จเพราะไม่อดทน อดทนชนะสำเร็จ ที่ไม่สำเร็จเพราะไม่อดทน ส่วนนี้เป๋นหลัก เป๋นหลักของการพัฒนา เป๋นหลักของการแก้ปัญหา เป๋นหลักของการแก้ปัญหาความยากจน เรามีความยากจนเกิดขึ้นกับเรา ความยากจนจะหมดไปจากชีวิตของเรา เมื่อเรามีสติกับมีความอดทนนี่ ความยากจนก็หมดสิ้นไปจากชีวิตของเรา ในท่านทั้งหลาย เพราะฉะนั้นสติกับความอดทนเป๋นหลักของการพัฒนาชีวิต แก้ไขชีวิตของเรานะ พัฒนาชีวิต แก้ไขชีวิต ชีวิตเราจะได้อยู่ดีมีสุขได้ก็เพราะความอดทนนี่แหละ สุขก็เพราะเกิดจากความอดทน ความทุกข์จะหมดสิ้นไปก็เกิดจากความอดทน อยู่ดีกินดีก็เพราะความอดทนนี่แหละพวกเรา เนี่ย ความอดทนมันเป๋นเพื่อนที่รักของเรานะ มันรักเรานะ แต่เราไม่รักมัน เราไม่ใช้มันเลย แต่มาถึงที่สุดเราต้องพึ่งพาความอดทน เนี่ย เราบอกแล้วว่าธรรมะเป๋นที่พึ่งของเรา เรียกว่าไม่มีอะไรเป๋นที่พึ่งสำหรับมนุษย์ ก็มีแต่ธรรมะเป๋นที่พึ่งที่ประเสริฐที่สุดสำหรับมนุษย์ เนี่ย พวกเราทั้งหลาย ธรรมะเป๋นที่พึ่งอันประเสริฐ มนุษย์คนไหนที่มีธรรมะ มนุษย์คนนั้นจะมีเมตตา มีเมตตาต่อกันและกัน จะรู้แล้วว่าการมีเมตตานั้นมีความสำคัญต่อคนทุกๆ คน คนที่มีเมตตาไปไหนคนก็ต้อนรับสรรเสริญ ยกย่อง